แอน สวัสดีครับ พบกับผม แอนเขียนจั่งใดวะ มวยแชนแนลนะครับ มื้อนี้นะครับ มาอีกแล้วครับ โอ้ย ปอกปากเว้ย พบกับแบงค์คนเลย ไลฟ์ เหมือนเดิม บายแบงค์แชนแนล แบงค์คนเลยเหมือนเดิมครับ เฮ็ดหยังมื้อนี้ มื้อนี้เฮ็ดหยังมื้อนี้ ภาษาอังกฤษครับ ภาษาอังกฤษ ปวดหัวครับ ปวดหัว ปวดหัว บ่น่ามาเรียนเลยครับ กินว่ายาพารา บ่ครับ เออ กินแหน่ยาพารา ปวดหัว เศร้าโลดครับ มันก็สิมาเรียน เดี๋ยว ถืกเมียตบหัวเลย อันนี้นะครับก็ บ่ย่านดอกครับ สมัยปีหนึ่งก็เป็นคู่บัดดี้กันนะครับ นี่นะครับเนาะ ตอนนี้ก็เขาผิดใจกัน เขาผิดใจกันก็เลยเอาสองคนนี้มาปรับความรู้สึกกัน ปรับความรู้สึก รู้สึกอิหยัง รู้สึกอิหยัง แล้วเหรอวะ แบงค์รู้สึกดีบ่ติ อะไรวะ รู้สึกดีบ่เหี้ยยัง คิดจั่งใดกับเหตุการณ์มื้อนั้น เอ้า เหตุการณ์มื้อใด เหตุการณ์มื้อที่ว่า โอ้ย มันเป็นแนวบ่ดี บ่ เหตุการณ์ที่ว่าแบบ บัดดี้ ผิดใจกัน บัดดี้ผิดใจกันนะ ที่ว่าสิตีมันน่ะ สิตีมันมื้อนั้น เอ้า โอ้ มื้อนั้นบ่ครับ มื้อใดวะ 0-0 ครับมื้อนั้น ศูนย์แฮงวะ ศูนย์แฮงครับ เป็น 0-0 ครับมื้อนั้น เป็น 0-0 แฮงครับ ไปยังต้องตี ต้องตีมันเหรอ ต้องตีมันมื้อนั้น มันเป็น 0-0 ครับ มันเป็น 0-0 เดี๋ยวมันเป็น 0-0 เลยตีมันเลยนะ แม่นครับ เลยนำเลยครับ เป็น 0-0 มื้อใดวะ บ่ได้ผิดใจมันบ่ บ่ครับ เป็น 0-0 เลยนำเลยครับ เลยนำมันเลย แม่นครับ อันนี้ เอ้ย สิวางได้วะ สิกลับมาเว้านำกันคือเก่าบ่บัดนี้ กลับมาเว้านำกันแล้วครับ ตอนนั้นเป็น 0-0 เป็น 0-0 ตอนนั้นรู้สึกเด้ ตอนนั้น มื้อใดวะ มื้อนั้นแหม มื้อใดวะ มื้อที่เขาตีมึงอะ บ่ เออ มื้อเขาสิตีมึง เออ มึงรู้สึกจั่งใดอ๋อ ผมบ่รู้สึกใดครับ มึงเจ็บบ่ มึงเจ็บบ่อีหลี บ่ ผมบ่เจ็บ หม่องนี้ หม่องนี้ หม่องแก้มมึงเนี่ย นั่นแหละ เป็นจั่งใดหม่องแก้ม มื้อใด เอ้า เออ มึงจำบ่ได้ติ เอ้า กูจำบ่ได้ เดี๋ยวบอกก่อน บอกก่อน เมาหนักมื้อนั้น เมาบ่ มื้อนั้นเมาบ่ มื้อนั้นเมาหนัก มื้อนั้นเมาบ่ มื้อนั้นเมาบ่ บ่ บ่เมา เด้ อารมณ์ดี อารมณ์ดีบ่ ซุมื้อนี้คืออ้วน คืออ้วนขึ้นแท้ เฮาเบิ่งหม่องอันนั้นมันอยู่ไสวะ อันใด โอ้ ตอนนี้หมู่กำลังเฮ็ดงานนะครับ มันหม่องใดวะ แชร์ตัว แก้ปัญหาเนี่ย แก้ปัญหา S อิหยัง SQQ อิหยังก็คืออิหยังก็ ฮะ คำตอบ SQQS อิหยังก็ QS อะไรวะ เออ กูบอกนะมึงเมื่อวาน QS QSA อิหยัง ASQ แม่งยังบุ อิหยังวะ เออ บ่ดูปิ้งลบ ไปได้ความรู้สึกที่ว่าตีแบงค์ โอ้ QSA เออ QSA ตอบคำถามหน่อย วันนั้นรู้สึกไง ครับ ที่ว่าอันบักแบงค์ถืกตีมื้อนั้นน่ะ เจ็บใจแฮง เจ็บใจแฮง ไปตีเลือดสาดเลย เลือดสาดเลย หัวแตกบ่ แตกแล้ว แตกหม่องใดเอา นำไปตี ดากบ่ ริดสีดวง หัวแล้ว หัวแตก บัดนี้ เอาไปเอามาบัดนี้ตื่นขึ้น เออ เอ้า ฝันแล้วนี่ ฝันเดี๋ยว หาเอ้ย เราเลือก พาม เป็นไงครับ รู้สึกไงครับ ได้อ่านบ่ บ่ บ่ บรรยากาศ บรรยากาศ แค่ชอบแล้วว่าซั่น อิหยังนี่ อิหยังนี่ เฮ็ดงานก็บ่ โอ้ย บัก โอ้ย นี่นะครับ ก็แบบว่า โอ้ บอกภาษาเลยให้ฟัง เดี๋ยว เฮ็ดงานก่อน โอ้ย โอ้ ได้ดอก กวนบ่ได้ เพราะว่าตึงหน้าตาครับ โอ้ เลิกเหรอ โอ้ รออีหลีครับ คนเลยครับ เออ โอ้ ตั้งใจเรียนนะครับนี่ ตั้งใจเรียนครับ เดี๋ยวเบิ่งไว้เนาะครับ อนาคตของประเทศ อนาคต ของประเทศชาติ เรียนภาษาอังกฤษครับ คนเลยอีกแล้ววะ คนเลยอีกแล้ว เอ้า เรียกไงครับ เอา ขอความรู้สึกหน่อย โอ้ กระดาษเลย อันนี้เขาชื่อว่าพี่ปาร์เกอร์นะครับเนาะ เดี๋ยวสิมีซิงเกิล สิมีซิงเกิล โอ้ยไม่ไหวแล้ว ต้องไปเขียนเลย ซิงเกิลใหม่ โอ้ยไม่ไหวแล้ว หน้าตาครับ รอเสร็จแล้ว รอเลย รู้สึกยังไงครับช่วงนี้ คือ อ่านเลยเหรอ คือส่งเสาสวยคักแถว มานี่ดู มานั่งให้ถามดูดิ คือรู้สึกเศร้าแท้ รู้สึกปวดตับ เป็นได เป็นได ดูเป็นอุกอังเอา ซุมื้อนี้ถ่ายออกดีบ่ ฮะ ถ่ายออกง่ายบ่ซุมื้อนี้ ถ่ายอีหยัง เอา ขี้นั่นล่ะ แต่พอมีผัวมามันก็โล่งอยู่แล้ว มีผัวมา นี่ครับ นี่ก็ เออ หลิว หลิวคนเดิม หลิวคนดี เติมมีอะไร อ้าว ถาม หลิวคนเดิมเพิ่มเติมเมียหลายนะครับ เออ ตั้งแต่พัดอันนี้มาก็เห็นมื้อนี้แหละครับ มันตั้งใจเรียนแฮง โอ้ ตั้งใจเรียน ตั้งใจเรียนนะครับ ฝากติดตามมันต่อไปนะครับเนาะ ครับ บายบาย